的主题是大自然分成陆地、水跟天空。然后陆地分成植物跟动物，植物有树、草、花，动物有大象、老虎、猴子。水分成植物跟动物，植物有海藻、海草、海带，动物有鲸鱼、海豚、珊瑚。天空分成动物跟非动物，动物有蝙蝠、猫头鹰跟老鹰，非动物有氧气、二氧化碳、云跟鱼。